కర్నూలు జిల్లా వెల్దుర్తి మండలంలో అదుపు తప్పి బ్రిడ్జి నుండి టాటా మ్యాజిక్ ఆటో కింద పడింది. టాటా మ్యాజిక్ ఆటో రిపేర్ ఉండడం వలన ఆటో షెడ్కి తీసుకువెళ్లినప్పుడు రామల్లకోట వైపు రోడ్డు వెళ్లేటప్పుడు అదుపు తప్పి పడిందని డ్రైవర్ ఫక్రుద్దీన్ సోడల భాష స్వల్ప గాయాలయ్యారని చికిత్స నిమిత్తం ఆసుపత్రికి తరలించినట్లు తెలిపారు. ఏం పేరు డ్రైవర్ పేరు? నేను చెప్పి అనుకుంటలే మన పూట ఆడేలే వాడు వాళ్ళ నాయన వన్ నెంబర్ ఉంది చెప్తాను తీసుకో. ఎవరు లేరు